사장님 죄송한데요. 김치 짜그리에 육수가 부족해서 육수 더 줄 수 있네요. 아 조그마야. 아 조그마 고맙다. 우리 욕 먹는 거 아니야 우리? 박수 반가버려. 고군미 갖다 해가지고. 너 먹어. 내가 따라 먹을게. 내가 따라 먹을게. 응. 그렇지. 살짝 밥 비벼가지고. 종민이가 떠먹으면 돼. 또 너. 또 너. 또 너. 또 너. 또 너.